점심만 먹으면 눈꺼풀이 천근만근. TV 보다가 나도 모르게 꾸벅꾸벅 조시나요? 다 늙어서 잠만 많아졌네. 게을러졌다 자책하지 마세요. 이건 게으름이 아니라 고성능 컴퓨터가 과열되면 잠시 꺼졌다가 켜지는 재부팅과 같습니다. 오전 내내 에너지를 쓰고 오후를 버티기 위해 뇌가 잠시 휴식을 요청하는 겁니다. 쪽잠은 보약 중의 보약입니다. 죄책감 갖지 말고 딱 20분만 달게 주무세요. 그 짧은 휴식이 당신의 오후를 황금빛으로 만듭니다. 잘 자는 것도 능력입니다. 건강한 휴식의 기술, 구독으로 정보를 받아보세요.